น้องกิติกาบอกว่ารักกันทุกคนทุกคนนะคะ ฮักกันเนาะค่ะ ฮักกันแพงกันเนาะค่ะ จะไปผิดไปพลาดกันเถอะเนาะ เว้าเล็กๆน้อยๆ บางทีก็อภัยกันได้ก็อภัยกันไป แต่มันโรคภัยหลายคุมื้อนี่ พี่น้องเอ้ย ฮักกันแพงกันเนาะ รักกัน รักกัน รักกันนะคะ น้องกิติกาบอกนะคะ ฮักแพงแบ่งปันกันนะคะ ซุกอยู่ซุกดันไปเนาะค่ะ น้องๆทุกคนหรือเฮาหรือไผก็ตามเนาะค่ะ ที่เขาขึ้นไลฟ์กัน เขาก็มีความหวังคือเฮานี่แหละ ความคิดเดียวกันนะคะ เหมือนกันนะคะ จุดหมายเดียวกันนะคะ เฮาก็ซุกอยู่กันไปเนาะค่ะ อ๋อ น้องไอเดียสาวไทบ้าน สวัสดีจ้าน้องไอเดีย สวัสดีจ้า อีหล่าคำแพง มาหายายแล้ว แอบแวบหนีงานมาสวัสดีคุณยายค่ะ สวัสดีจ้าน้องไอเดีย ยายมักเจ้าเข้าไปสวนน่ะ เข้าไปในสวนน่ะ เพราะว่ายายมักตรงธรรมชาติ มักต้นไม้นะคะ ขอบคุณมากเลยนะคะ น้องแวว น้องไทบ้านนะคะ ขอบคุณทุกๆคนที่แวะเวียนเข้ามานะคะ มาเว้าเล่นมาพูดคุยกันเนาะค่ะ มื้อชั่วโมง 2 ชั่วโมงก็ยังว่าดีเนาะค่ะ มาเห็นหน้าเห็นตากันแน่เนาะ เป็นผู้จั่งใด เห็นแต่ในคลิปเนาะ บางทีมันก็เครียดๆอยู่ในคลิปนะคะ พูดเล่นพูดตลกในคลิปมันก็เว้าเล่นได้บ่หลายเนาะ มันบ่คือเฮาไลฟ์สดกัน มันได้เห็นหน้าเห็นตา ได้ยินน้ำเสียงกันเนาะค่ะ ว่าเป็นผู้จั่งใด เสียงน้อยหรือเสียงใหญ่ เว้าเล่นหรือเว้าหัวได้บ่ จั่งซี้นะค่ะ หรือสิเว้าตั้งแต่เรื่องปวดหัวบ่ หรือสิเว้าเรื่องตลกบ่ จั่งซี้นะค่ะ เฮาก็ฟังกันไปเนาะ อยู่ดีมีแฮงทุกคนนะคะ ที่แวะเวียนมาหายายนะคะ ยายก็ดีใจนะคะ เห็นทุกคนเข้ามาทักทายนะคะ ยายก็ลงจากนี่ยายก็สิเข้าไปทักทายบ้านเพื่อนๆทุกคนคือกันนะคะ ยายก็ตั้งท่าแล้วนะคะ ใส่รองเท้าท่าแล้วนะคะ ขอบคุณขอบใจมากเลยนะจ้าที่แวะเข้ามานะคะ ยายดีใจนะคะ ที่แวะเข้ามาหา บ่ลืมยายนะคะ เฮาก็แวะไปหากันเนาะ ต่างคนต่างไปหากันเนาะ ต่างคนต่างซอยกันเนาะ จำลองบอกว่า รักกัน รักกันไว้จ้าพี่น้อง แล้วก็หัวเราะมาเลยนะคะ แม่นค่ะ ฮักกันไว้เถอะดีกว่านะคะ ทุกมื้อนี้โรคภัยแฮงหลายนะคะ ผักนางอังหญ้าบางทีมันก็มียามาด้วยนะคะ มันก็แฝงไปด้วยอันตรายทั้งนั้นนะคะ บางคนก็มีโรคประจำตัว ถ้าไปถืกนิดๆหน่อยๆเนี่ย บางคนก็แพ้ก็มีจั่งซี้นะคะ โรคภัยมันหลายนะคะ การที่จะเจ็บป่วยเนี่ยมันก็ง่ายนะคะ เฮาก็ฮักกันไว้จั่งซี้ล่ะเนาะค่ะ เว้ากันแหน่ ตลกแหน่ สนุกสนานเฮฮาปาร์ตี้แหน่ ขอบคุณมากเลยค่ะ ทุกคนนะคะ ที่เข้ามาหาแวะเวียนมาพบเจอกันนะคะ มาพูดมาคุยกันเนาะ มาดูหน้าดูตากันหน่อยนะคะ ว่าเป็นผู้จั่งใดเนาะ ยายเอียดเป็นผู้จั่งใดเนาะค่ะ เห็นตั้งแต่ในคลิปเนาะ เป็นผู้เคร่งเครียดบ่ เป็นผู้มักม่วนบ่ เป็นผู้ตลกบ่เนาะค่ะ เฮาได้เว้าได้คุยกันจั่งซี้ก็ส่ำเฮานี่ฮู้นิสัยใจคอกันเนาะค่ะเนาะ